안녕하세요. 한의원 두이비안 원장 이우정입니다. 코골이 축농증 수술을 하지 않아야 되는 코의 구조적인 이유에 대해서 말씀드리고자 합니다. 우리의 코는 콧구멍이 뻥 뚫린 단순 호흡의 통로가 아니라 그림을 보시면요. 이렇게 칸막이가 많은 콧구멍이 저 목구멍까지 비어 있고 가느다란 관으로 연결된 빈 공간, 부비동이 있어서 코로 숨을 쉴 때마다 이 공간으로도 바람이 지나다니고 이 공간으로도 바람이 지나다니거든요. 그러면 왜 이렇게 코에는 칸막이가 많고 이 부비동 입구가 가느다라서 비염이나 축농증이 잘 생길 수밖에 없는, 코가 잘 막힐 수밖에 없는 그런 구조로 되어 있을까? 이 그림을 한번 보세요. 병에다 빨대를 T자로 끼워서 바람을 휙 불면 이 물이 빨려 나오는 거 여러분들 아실 거예요. 이게 베르누이의 효과가 적용되는 그런 공기 역학적인 구조로 스프레이의 원리, 물병의 원리인데요. 물총의 원리인데요. 이 이유가 콧구멍에 칸막이가 있는 이유고 부비동 입구가 가느다란 이유예요. 아까 그 그림처럼 코로 숨을 쉴 때 요 가느다란 관이 빨대 역할을 하면서 이 공간에 있는 공기를 휙휙 다 잡아 빼는 거예요. 그래서 코로 숨을 쉴 때는 그냥 단순 콧구멍으로만 바람이 왔다 갔다 하는 것이 아니라 이런 모든 구석에 회오리 바람이 부는 그런 과학적인 공기 역학적인 구조로 되어 있는 거죠. 왜냐하면 이게 단순 호흡의 통로가 아니라 머리에 열을 식혀주는 열 교환 장치라는 거예요. 그래서 비염, 축농증, 코골이 치료를 할 때 이런 구조물을 망가뜨리면 이게 열교환 장치로서의 기능은 망가질 수밖에 없는 거죠. 그래서 이 코의 구조, 이런 베르누이의 효과가 적용되는 공기 역학적인 구조로 되어 있는 이 코의 구조이기 때문에 비염, 축농증, 코골이 수술을 할 때 이 구조물을 망가뜨리면 안 되는 거죠. 고맙습니다.